오늘은 선불받은 사치철화 한번 분갈이, 분 옮기기 그대로 해서 제가 옮겨주도록 하겠습니다. 흙을 배수층을 난석으로 좀 깔았고요. 흙을 좀 더 깔아주도록 하겠습니다. 조심스럽네요. 조심스럽네요. 이거 보이지도 않았어. 어떡해. 이거를 그대로 이렇게 이거를 직접 키우셨다 그래요. 정말 직접 키우셨다니까. 제가 정말 얘를 더 사랑과 정성으로 한번 감사해요. 직접 키우신 이런 아이를 직접 키우면 정과 애정이 말도 못해요. 아까워서 남주기 싫어요. 직접 키우면. 이렇게 키우는데 진짜 몇 년 걸리거든요. 잎꽂이 해서 막 이렇게 잎꽂이를 어떻게 하셨을까. 직접 키우신 거라고 하니까 다육이가 성장이 느려서 한 요만큼 크는데 시간이 정말 오래 걸리거든요. 몇 년 걸리니까 제가 막 두근두근 두근두근. 정말 사랑과 애정을 다리 찌고. 지켜봐야 될 것 같아요. 우와. 거의 이렇게 해가지고. 밑에 이제 마사로 복토만 해주면. 어머 어떡해. 약간 조금 삐뚤어졌어요. 어떡해. 머리가 약간 삐뚤어졌네요. 약간 으악. 다칠까봐 어떻게 못 하겠네요. 이렇게. 왜 이렇게 못 하는 거야. 왜 이렇게 못 하는 거죠. 좀 잘 할 걸. 한번 심을 때 잘 했어야 했는데. 조심스럽게 한다고 해놓고서는. 어머. 이게 좀 된 것 같아요. 너무 조심스러워요. 어머. 이렇게 정말로. 약간. 잘 됐나요. 여기 마사로 복도 좀 하고 올게요. 빠바밤. 짜자잔. 이렇게 귀엽게. 완성이 되었어요. 이게 사치철화래요. 사치철화. 이름이 너무 신기해요. 사치철화. 제가 이렇게 선물받은 아이 한번 사랑으로 지켜보도록 하겠습니다. 이름표를 이렇게 꼽아줬어요. 너무 귀엽죠. 깨비님 정말 귀여워요. 제가 정말 잘 키우겠습니다. 너무 귀여워요. 작고 귀여워 가지고 보고 또 보고 싶네요. 얘랑 얘랑 이렇게 친구예요. 크. 너무 귀여워요. 와 쓰러질 것 같아요. 너무 귀여워서 저 쓰러져요. 아 정말 이렇게 올해 제가 무슨 복인지 선물을 이렇게 받았네요. 아 정말 너무 행복합니다. 이게 볼 때마다 막 웃음나고 너무 귀여워 가지고 뽀뽀 쭉쭉. 하하하하하하 볼 때마다 행복해질 것 같아요. 정말 감사합니다. 여러분 새해 복 많이 받으시고요. 남은 12월 행복한 마무리 하시고요. 새해 복 많이 받으세요. 감사합니다. 행복하세요. 뽀뽀쭉 뽀뽀쭉 사랑합니다. 감사합니다. 안녕하십니까